24 ఎకరాలు. ఇద్దరు పాలు అన్నట్టు, ఇద్దరు రైతులు. మనకు కావాలంటే 12 ఎకరాలు, లేదు 24 మొత్తం తీసుకుంటామంటే మొత్తం 24 ఎకరాలు. ఇగో ఈ పొలం నుంచి ఇటండి మళ్ళీ ఎక్కడ ఆడ పచ్చగా ఉంది కదా, అది హైదరాబాద్ వరంగల్ నేషనల్ హైవే నుంచి 12 కిలోమీటర్లు. ఇక్కడ పెద్ద రిజర్వాయర్ ఉంటుంది. మనకు గుట్ట అంచు నుంచి వస్తుందండి. అంటే ప్లేన్ ల్యాండ్ ఎక్కువ. ఇందులో ఒక 4 ఎకరాలు కొంచెం అది గుట్ట తగులుతుంది. 4 ఎకరాలు బాగుంది. మొత్తం ప్లేన్ ల్యాండ్ ఉంది చాలా వరకు. ఈ ఓపెన్ ప్లేస్ మొత్తము ఇక్కడ మొత్తం పొలాలే, చుట్టుపక్కల మొత్తం పొలాలే చూడండి. ఇది మొత్తం పొలాలే, వీటి మొత్తం పొలాలే చూడండి. దీనికి ఆపోజిటే ఈడ 80 ఎకరాల వెంచర్ వేసిండు, ఫామ్ ల్యాండ్ వెంచరు. ఈ గుట్ట నుంచి మొత్తం అక్కడ అవతల గుట్ట దాకా మొత్తం ఆల్రెడీ అది సోల్డ్ అవుట్ మొత్తం.